พี่น้อง มื้อนี้ผู้ข้ามาแสดงความยินดีกับนางเอกปฐมบันเทิงศิลป์ แต้ว สุจิตรา แต้ว สุจิตรา นางเอกปฐมบันเทิงศิลป์ ออกรถโตโยต้าคันบักใหญ่ โตโยต้าอัลพาร์ด สีดำ พี่น้องเอ๋ย คล้ายๆ กับรถตู้เนาะ รถอัลพาร์ดนี่เนาะ ป๊าด คันบักใหญ่ แต้ว สุจิตรา พี่น้อง แต้ว สุจิตรา ก่อนหน้านี้แต้ว สุจิตรานี่อยู่กับอีแม่เดือนเพ็ญ แล้วก็มาอยู่กับใจเกินร้อย ล่าสุดมาอยู่กับอีพ่อดาบ ส ปฐมบันเทิงศิลป์ ปีนี้ปังดังเป็นตาหน่าย มาลัยเป็นล้านก็แตกมาแล้ว ป๊าด เขาเจ้าว่าเป็นปีปังปีดังปีทองของลาวพะนะว่า สุดยอดพี่น้องเอ๋ย มาลัยแตกล้าน บัดมาลัยแตกแสน จักหน่อยก็แตกล้านเด้ออีหล่าเด้อ โอ้ย เห็นบ่ ปากข่อยไปก่อนแล้ว สงสัยสิแตกล้านอีหลี ก่อนสิแตกล้านนี่ซื้อรถแล้วเรียบร้อยพี่น้องเอ๋ย อีแม่อิ๋วปฐมบันเทิงศิลป์ก็มาโพสต์เด้ โพสต์แล้วก็เขียนว่า ยินดีกับนางเอกแต้ว สุจิตรา รับมอบรถโตโยต้าอัลพาร์ด ยินดีนำเด้อลูก ขับขี่ปลอดภัยทุกเส้นทาง หมานๆ เฮงๆ นะคะ ว่าซั่นว่านั่นน่ะ บัดนี้นี่อีพ่อดาบ ส ก็มาแชร์โพสต์อีแม่อิ๋ว แล้วก็เขียนว่า ยินดีกับลูกสาวครับ ปีปังปีทอง ขับขี่ปลอดภัย แม่น ปีปังปีทองอีหลี มาแรงอีหลี มาลัยเป็นแสนก็แตกเนาะเฮ้ย บัดนี้ต้นตระการก็มาถ่ายคลิปแชร์ ลาวไปรับรถอัลพาร์ดพี่น้องเอ๋ย แต้ว สุจิตราก็บอกว่า ถึงบ่แม่นป้ายแดงแต่แพงจังเด้อ ว่าซั่นว่าน่ะ ป้ายหยัง ป้ายแดงป้ายดำก็ดีเบิดละอีหล่าเอ้ย เป็นความภาคภูมิใจของเฮา บัดนี้ขับรถขับลาก็แบบค่อยไปค่อยมาเด้อ ไปทางใต้ก็มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างก็มีดอกไม้เงินดอกไม้คำ ค่อยไปค่อยมา ขับรถขับลา ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมาเด้อ เทวบุตรเทวดาคุ้มครองอีหล่าเอ๋ย บัดนี้นี่ก็ให้ปังๆ ให้ดังๆ กว่าเก่า บัดนี้เนี่ย ไปทางใดแท้ก็ โอ้ย เงินคำแก้วไหลมาแล่นอ่าง ให้ได้นั่งเป็นเจ้าคนเว้าซาเล้อ ไปทางใดก็ โอ้ย เอฟซีแตกมาโคบโคบเลยอีหล่าเอ๋ย เอฟซีแตกมาจนจนจนล้นอ่างสนาม เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้ มาลัยคล้องว่าลื่นล้นลื่นคน เป็นกำลังใจให้กับแต้ว สุจิตรา แสดงความดีใจกับแต้ว สุจิตรา นางเอกปฐมบันเทิงศิลป์ ผู้กำลังปัง ผู้กำลังดัง และออกรถโตโยต้าอัลพาร์ดคันใหม่ ดีใจสุดๆ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ